ดาลาเปลยังเธอบนเธอเตียนในหายอ่อนยังต้องสละครูนแจ้งมั้งโอ้เป็นนี่แล้วเล่นครูนดาแล้วเนี่ยในเตี้ยก็จ้องกันมาเอ้ยดำเมาจุ่มใดดักโดนคอยเนาะแหน่ยังเคยไอ้เธอครูนคลาดจังไงคลาดไปช่วยอะไรอะไรเอ้ยยายจังอ่อนมั้ยบ้องดูจังเอ้ยไงนั่งอ่อนเธอมาไปกี่ยอมแม่นเออไงมื้อมาจูยวนจูปลัดล่ะเอ้ยบ่เอานี่นายนี่นี่ปงจนมគ្នាปู่ม่านายเอ้ยนังไงก็มาอ้อยปงจนมគ្នាนะหาดึกอัดลือมาจ้ะเนี่ยจรุมใดไผคอยอ่ะเธอจะกล้าให้เธอจะกล้าเนี่ยจะกล้าយើងเธอจะกล้าយាយថាអញ្ចេះខ្ញុំមកពងសរសើរប្តីខ្ញុំពេលដេកដេកខ្ញុំអែក្បាលចឹងខ្ញុំអែក្បាលប្តីខ្ញុំខ្ញុំថាឯងអើយឯងចុះឯងក៏បានមិត្តភក្តិល្អម៉េចខ្ញុំសរសើរខ្ញុំនិយាយប្រាប់ខ្ញុំប្រាប់ខ្ញុំនឹងអង្គុយគុយខ្ញុំប្រាប់ប្តីខ្ញុំណាខ្ញុំសរសើរថាអញ្ចេះមិនក៏ប្តីខ្ញុំធ្វើបន់អីក៏ល្អម៉េចបានមិត្តភក្តិមកដល់ល្អដូចបងឯងនឹងអូបានមិត្តភក្តិល្អអីខ្ញុំសរសើរដែរតើសរសើរនេះគ្រួសារខ្ញុំហីក៏សរសើរគ្រួសារណែឯងដែរថាយើងចេះរាប់អានស្រឡាញ់គ្នាដោយបងប្អូនបកកើតចឹងសរសើរហ្នឹងអត់មានឯងចេះអត់ទេតាំងតែអីកុំភ្លេចធៀបដើមចាហើយម្ដាយអានេះឯងហ្នឹងហើយម្ដាយខ្ញុំហ្នឹងមិនស្គាល់គ្នាចាស់ចាស់ចាគាត់រាប់អានគ្នាដែរពីដើមមកហើយម្ដាយឆ្លាតនេះអត់ទេអពុកឯងនេះត្រូវជាមិត្តភក្តិអពុកអលីណូហ្នឹងហើយគាត់ស្រឡាញ់គ្នាដែរតាំងកាលហ្នឹងចិត្តល្អគ្នាគាត់ធ្លាប់និយាយប្រាប់គាត់ធ្លាប់និយាយចែកចាអស់ពីអញទៅឲ្យចេះស្រឡាញ់គ្នាកូនអើយចាចាអញ្ចឹងបណ្ដាំក៏សបផ្សាយតាមតាមបន្តទៅគេហៅថាបណ្ដាំហ្នឹងតមកអញអើអូតែទីឯងចំបែកឲ្យចយយូរដោះសក់ល្អតាខ្ញុំដាក់ចង់ភ្ញាក់ព្រោះថ្នាំបដោះសក់ត្រូវថ្នាំបដោះសក់ណាថ្នាំបដោះសក់ណាទីមកពីក្រេអាចើយតែក្រេមុនឲ្យគេបដោះឲ្យអានេះតដោះសក់ចឹងដូចយាយអញមែនទេអាធូបអាយនៅអាចើយបើគេសក់ចឹងបើបានក្តោងតិចល្អអាចើយអាចាមួយអាចាផ្សិតដែរមិញផ្សិតដែរផ្សិតអីគេផ្សិតច្បើងមែនផ្សិតច្បើងនេះអានេះចូលផ្សិតថ្នោតនេះផ្សិតឥឡូវចែកយើងមើលតែគ្នាយកសៅនេះលើបែរទៅកាមេរ៉ាទីមកគាត់ស្រុំមើលដូចផ្សិតអអីហូបអីនៅអានេះដល់ចឹងដល់អាផ្លែថ្នោតទុំជ្រុះមកធ្លាក់ដៃកពិតមុខអាចាយបើបានសាក់ចឹងហើយបានក្តៅចូលប្រាក់គ្នាហ្នឹងណែអញពងភាសាគ្នាហើយមិត្តភក្តិអញហ្នឹងជុំនេះល្អណែអឺអញ្ចេះហើយមកគួយកណ្ដាលគួយកណ្ដាលអស់ហើយសាក់ស្អីមួយចុះមកឲ្យមកជ្រុលមកឲ្យធ្វើសាក់ស្អីអញចឹងមកគួយមកថៃគួយថៃអញសាក់ចែអញថាចាស់ចាស់គាត់ស្លាប់អស់ហើយណាតាំងពីម៉ែពីឪមកហើយតាំងពីម្ដាយអញម្ដាយអានេះស្បស្គាល់គ្នាពីចាស់ទុំចេញពីអពតមកហើយចឹងហើយក៏ប្រាប់ថាកូនអើយបើអត់ពីម៉ែទៅទាំងពីរហ្នឹងកូនឯងចេះស្រឡាញ់គ្នាចេះរាប់អានគ្នាទៅទៅមកដូចបងដូចប្អូនចឹងទៅចឹងអញចង់និយាយអូអើយអាពីរនេះឯងហ្នឹងស្រឡាញ់គ្នាឯងអាពីរនេះឯងមិនអូច្រឡំក្រុមក្រុមគ្រួសារក្រុមគ្រួសារអានេះតាំងដោះសក់មកឆ្លើយមកចាខ្ញុំនិយាយម្ដងក្រុមគ្រួសារខ្ញុំពីរនាក់នេះស្រឡាញ់ទៅថាដូចថាបើចាស់ទុំគាត់ផ្ដាំផ្ញើឲ្យយើងនឹងរាប់អានគ្នាទៅដូចថាអត់ពីគាត់ចាស់ចាស់ទៅយើងក្មេងក្មេងរាប់អានគ្នាតទៅបងឯងពឹងគ្នាទៅវិញទៅមកយើងពឹងពាក់ដូចថាខ្វះខាតអីយើងជួយរែកគ្នាពឹងបានណាណែអើយមិនបាច់ពាក់ឯងពឹងទៅបានបាច់ពីរចៃដាស់ចៃមែនបូតមកចៃឲ្យបូតចៃអលីនេះភួយមើលមើលខ្មោចពើងាយហើយឥឡូវចេះដឹងគេមកធ្វើបន់អីទេអាចឲ្យគាត់ចាស់ចាស់ផ្ដាំឲ្យរាប់គ្នាស្រឡាញ់គ្នាទីបងពីប្អូនអញ្ចឹងហ៎ហើយអញ្ចឹងឧទាហរណ៍ណាឧទាហរណ៍ទី1បើគ្រួសារខ្ញុំទាំងពីរខ្វះខាតអីមករោមករោរកខាងអីឯងខ្លាំងបើសិនជាគ្រួសារណែឯងហ្នឹងខ្វះខាតអីមករោខាងគ្រួសារខ្ញុំយើងពឹងគ្នាទៅទៅមកគុំលាក់ឲ្យសោះយើងខ្វះអីនិយាយប្រាប់គ្នាពិតមកមានលាក់ឲ្យសោះអីប្រាប់គ្នាពីគ្រោះគ្នាមកដូចបងដូចប្អូនសាច់ឈាមក្ហមងៀលនេះណងតាំងពីម៉ែពីឪស្រឡាញ់គ្នារាប់អាននេះដូចបងដូចប្អូនឥឡូវចេះចាស់ចិត្តតែមួយមកហ្នឹងឥឡូវនិយាយអីណែអត់ទេចង់ថាចុយឯងធ្វើសាក់សៃនិយាយចង់ឲ្យឯងអត់ដូចថាអត់អីអត់ជឿទេអញ្ចឹងពួកខ្ញុំស្បត់ក៏បានដែរពួកខ្ញុំសច្ចាមួយគ្នាពួកអ្នកហ្នឹងសច្ចាថាពួកខ្ញុំខ្វះខាតអីក៏យើងជួយគ្នាទៅវិញទៅមកស្រឡាញ់គ្នាជឿជាក់លើគ្នាតាមចិត្តខ្ញុំហ្នឹងណាយើងកុំដល់ថ្នាក់ស្បត់អីហីវាធ្ងន់ធ្ងរពេកជី
งัวไปแต่คลาดไอ้จอยเอ้ยขวัญไอ้เจ๊ไอ้ดังลือดังลือจามแต่จามแต่ดังลือมาจ้าบุญเนี่ยเยอะแล้วจอยไอ้ขอสักใส่บ้านนั่นไปฟ้อนเลยปวดย่อมสลายคืนสมัครสมัครยังมีการหลงป้าไอ้ยังเถื่อช่วยคืนตกหลงป้าไอ้มาพี่ป้าง่วงง่วงอาซาใส่นี่อาได้เด้ฮะโอ้ยไอ้ก็ดังลือชดไอ้ไอ้ดังลือไปไทยไอ้ก็ต้องนั่งขอนั่งสลายนี่รบอันนี้ไทยไทยขอแต่ดังลือได้จ้าเลยไอ้จอยแล้วปัดหมดซะน่ะปวดย่อมย่อมสลายคืนย่อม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 บาควักขาดลุยมารอมามารอรอบ้านขวักขัดมีเต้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 อาเต้อาปรามมาในขวักขัดมีมารอมาน้ำน้ำขวักขัดกอมารอมาต่อเบิกเนี่ยอะไรขยมเวงมาดองนะข้างนอกขวักขัดเลยขวักขัดไอ้แต่ขยมเวงเนี่ยเอาไว้กระดอยอ้อยแต่ปีเนี่ยนึงนะบองปีเนี่ยให้น้องเนียงขวักขัดไอ้มารอมาจ้าคือขยมมันคลัดอ้อยเต้นะก่อนนะก่อนนะก่อนนะแบบนี้แจ๊ไม่อาบเสาเนี่ยมวยปุ๊บต่อสั้นจับไปใครได้ต่อตื้อยึดเสียทะเจสมอกนะนั่นนั่นหายเบอร์สั้นน่ะอันนี้ไอ้มารอจ้าขยมมันเช่าทาตีอ๋อเจ้าข้างนอกก็มันเช่าทาตีได้คือจะมีนประหยัดไงคอยตัวขยมอัดกับขยมตะรอเอาได้จ้าตัวขยมอัดกับขยมใช้บอลเอาได้จ้าน้อยเนี่ยมวยปีใบสมอกมือแจ็คเนี่ยเคยจะมาอันนั้นให้จำมันยังขอดเอาสะใส่สะผบะไหมอาการตั้งขูซากจนอย่างมันเนี่ยรบต่อปุ้นมันแม่นตุ้งตุ้งไงนั่งไงตั้งตาไปเย้ยตัวมาไว้เจ้าประได้ประปนเนี่ยกุมนั่งไปจะนอนน้ำเอานั่งไว้จ่วยประโอนกี่ตาหรือก่อนโอนไว้เนี่ยประได้ให้ให้บ้องสลันของไอ้ขบานเลยกันบ้านไหนเลยต่อยัดใช่ไหมเลี้ยเลี้ยอันไหนเอ้ยก้มพลิกนะขวักขาดก้มพลิกซะโดดขี้เนี่ยโดดขี้เนี่ยขวักขาดไอ้มหอขู่ซานก็ไม่ปานเธอสะใส่เอาเนี่ยเฉพาะนะบ้าให้เฉพาะให้เขาไปแต่ยมสั้นไอ้โอนเออเด้อทบเด้อยังกว่ามาเลยยังไงแต่จุ่มขี้เนี่ยมันใจเฉพาะนะเฉพาะให้เออประหยัดยังไงเขาอะไรนะโอ้นายโอ้นายตะโรเนี่ยมองตะดำตึกยมใจสั้นไอ้ดำมองยมเถกไอ้เออสบายใจเอ๊ะไปแต่ยมสั้นไอ้โอนเออเด้อหายไอ้อ๋อเด้อเว้ยบองน้ำตึกอ่ะน้ำมึงสงาวนางได้อ่ะปดัยตะยออันนี้เอามีสิโกตะปนังตะยอฉุนตะยอฉุนโยงาฉัวนะอื้ออะไรตึกจะปูให้ตึกจะปูตรงนะโยอันไหนเอ้ยเอ้ยอู้ยไอ้มื้อเล่นตะแปะกรัมเอาตึกภาษาเอาตึกภาษาเอานี่ใส่กระชาขัดนาเธอเนี่ยไอชาเหมือนสักโก้แต่ขัดนามาใส่สักโก้มาพลัดแล้วอู้ใส่สักโก้สั้นใส่สักโก้แต่ชาได้ฮะสักโก้ใส่ตะปูหายเนี่ยอันนี้อ่ะเบิกยมไปแพลงไหนนะยมไปคว้าจริงแต่นี่ให้ต่อใส่สักโก้ที่สักโก้ใส่โก้สักโก้แปะกระมังจังโอ้ยจังได้อะไรตะปูให้นะตาอะไรแจ่เนี่ยเออยังมาสิจามือขี้เนี่ยก็เบิกจังเนี่ยแต่เบิกแต่มาได้ยังได้ยังจังเออยืนสัจจานี่ฮะจ้ะไปอัดต่อหอยยังไงใจสั้นโอ้ยพี่มันได้ไงมาเศร้าใจแล้วพี่มันถือนี่ใส่โก้ซาชิงไฮสังไอ้นั่งให้แล้วมาในซีจังต่อเบอร์ชัวร์ละสัจจาสัจจานะนะจ้องใหญ่ฮะฮะเฮ้ยเงาชิลูอ๋อนายมือเขาช่วยจ้าหนึ่งเขาไปได้ฮะเขาไปได้ตึกปูให้ตึกปูให้เนื้อตะหันสิโก้ดักจานมาจึงดักสกอร์ไปเจงจะไปโขยให้หอบหมองให้แล้วยกสิโก้ตะบมัดแพะกิมเมียนตะคันหน้าอัดสิโก้อะไรนะอันเย็บหรือจะเลี้ยงสิโก้ยกมาหันกี่ยกตะบาร์ไรนักกี่มันเถื่อนอันจึ๊กกระดาษเถื่อนยังเห็นหอบปูมาอันชีวิตชีวังจังให้อะไรยกตะบาร์อะอะไรอันข้าวอันไหนขึ้นมืออันเถื่อนแล้วหลอดอันสีตึกไทยอันสีตึกไทยโอ้เอาเกตเต้จังงูเอาเกตเต้ทำไมสับยังไงโอ้ยมันได้เลยเอาใส่ดิอาเฮ็ดหอบไปเอาเออเอาเกตื้อทำไมจะยืนสัจจามวยนี่สัจจาใส่ดิอันขอดคือยังจังนะก็สัจจาตรึเวียหัวดิใส่ไปจ้ะฮะอะตึกเพื่อไอ้ตึกปวยเนี่ยไอ้เออมองก็ชอบพี่ได้เวียแต่หายหมอ
เกสจ้าเกสจ้าเกสจ้าบอกควักขาดไอ้ปนันนี่บอกควักขาดไอ้สักโก้นี่จะงูเหยียบบังไอ้นะมันแพ้ไอ้เนี่ยวิจังวิ่งเถื่อนมันนึกพวกไอ้เหยียบเข้าไปนั่งให้โยวังตั้งอเมริกาจานาจัดเกจ้าฮะนึกก็ถ้าจัดเกนั่งมาในซีอัดให้จานาดังไม่ได้มอมสะดอมอมดอมสามหมันเมาอันนั้นดังจะรักมันด้วยจังวิ่งได้เมียนี่เฮ้ยอะไรยิ่งดังไอ้มาย่อมสอกจัดไอ้ยับมองยี่ห้อโก้มวยขัดหน้าไปไอ้เออตะแบกครับฉันนี่หกใบนี่หกใบนี่มองไอ้จัดบานแม่นะกูซานะฮียังหอบอ่านคณีเองจังยี่จังแต่หอบอ่านคณีจังยังหอบคณีแต่เว้นแต่เมาเมาฮีข้าวก็ได้ฮีให้แต่อดเถอะไอ้ดังตาสักโก้เหม็ดชงวยยี่ชงวยยี่ฮีกระไดกระไดเอาไปเจ๊ะเจ๊ะเจ๊ะได้ทุนไหมติดซ้อนนั่งกบจะมาได้ฉลับนั่งอะไรเอ็งเจ๊ะไหมเจ๊ะแต่ติงปลายติงแต่ปลายมาสักโกติงจำใบหอมติ๊กจำใบหอมติ๊กยังยัยพวกมาเอ้ยพวกมาปะปนไอ้นั่งกี่ต่อกับฮอลฟิไทยติงแต่ใบพลิกมาหูติงใบมาพลิกมาหูเออชาคณามันนะไทยนั่งใช้สโลสันไทยนั่งนี่มีแต่บายออดมาหอบฮะให้ให้เฮ้ยๆๆให้ไม่จะเชื่อมาได้หอบจ้ะมันให้ยอมมาได้หอบเฮ้ยตามตามเฮ้ยตามให้ดึกยิ่มซ้ายยิ่มยิ่มนายพี่น้าไปพวกมาเฮ้ยเธอจังอ่ะเธอจังอ่ะพวกมาพวกมาก็ได้อันปุ้งซี่ขวาขาดเอาดิแม่นะเออไปครับทุบซันมามันใหญ่จังมันใหญ่จังพวกเหี้ยซีจังเอาไม่ซีเลยเอาดิจ้าเราเปลไอ้ดำตึกไงก้มยืนตาร้อนร้อนไอ้เงี้ยคิดอารมณ์แกพังอารมณ์มันเหม็นไปยังถือจะสลอตะหกไม่ได้ให้ปวงชาปวงชาด้วยให้ใส่แกเปิดถุงไทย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 เอาดิเอาดิเอาดิจิกเกิลมือใช่เอาดิจิกเกิลมืออันเราเปลบองสลอมันถือจะสกอบองเมาอันเราเปลบองอันเหม็นไอ้ซีบองมาย้อมไม่คังบองอันเปลมือมือเวียมันชาชาเนี่ยมันมันยมสีเพิ่มอันจิกเกิลอ่ะแน่กี้เนี่ยอันแน่เนี่ยกันควาคาได้ปึงให้ตะวินตะมาบ้านให้มันนี่กระโปงกระโปงดำมอดเนี่ยนักให้มันย่อฉลอจังปังอะไรปึงสีเฮ้ยจมมันนี่เนี่ยแทนไตแทนไตใส่เอ้าไหมเอาสิโกสิโกบองให้ยังสัญญามวยคืนนี้ไหมสัญญาเจ้าไอ้เถื่อกาซีเอาไปสัญญาเจ้าเฮ้ยสัญญาเจ้าเนี่ยไม่จะเอาเลยเอาเลยตายโอ้ยจับไปแล้วนายมาสิมาสัจจ์สัจจ์เจ้าจับไงตายชกชกกูชกวะชกวะอัดเมืองสัจจ์สัจไอ้ท่านบองกูตองคลุนไอ้เกกระปงน้ำตึกเหียบดะสะโกสงาวชรุมาโยสะโกเกตะบาดหาจะไอ้ปู่เหียบซีให้ชอจะโยชอชาเด็ดอะไรกับบักใหญ่บ่พี่อ๋อไอ้ใหญ่ฉันเอ้ยอะไรใหญ่ฉันให้ขย่มชกโยสะโกนึงตะวินโยสะโกนึงตะวินไงมาโยชกโยสะโกตะวินอะไรชาบ่ชกสะโกบีเจงอันทั้งอ๋อสกอลคลายอะเลิกตะกึเลิกตะกึเลิกตะกึอะไรคันไตคันไตไอ้กับอะไรอะไรเป๊กมันนี่กระปงอ่ะจับปามบายโยสะโกวิ่งอันจั่วสะโกนอ่ะฉายอ๊ะจี๊ดซะจี๊ดกับโยสะโกเฮ้ยอนาตซีกระไดมุ่งเด้งอ๋อเด้ซีเซียงซีเซียงจังเอ๋ซีเซียงแน่แน่คืออ๋อตะกี้เนี่ยบักรอบอ่านคืนนี้มาก็บายจ้ะเจ็บแป๊บปรับปรับปรับไอ้กับเก้าปรับไอ้กับเก้ากับมีดาอ๋อมันจบสักเทียมไอ้ជាមួយน้องอ๋อๆๆๆจึกึดมื้ออ่ะบ้องกระปงสลอสิโกมันจะสิโกบ้องโยลให้มันบักปรับเด้ว่านั้นไม่ยอมยุลให้เจ๊ให้ทากับอ้อยสัจจากับอ้อยสบอดคือยังสุดสุดแล้วมันจะที่เคยนั่นไปถ้าบ่มันนึกเฮาพายจำซอจำหม้อแล้วเวียนออดให้มันจะเอาไอ้เจ้าแข็งไอ้เจ้าแข็งสัจจาคันนี้สบอดมวยคันนี้ไอ้เจ้าเกิดแบบเพี้ยทักคันนี้เธอสลอแล้วไงเจ้าถ้าแบบเพี้ยเธอทักไอ้เสียอะไรไอ้ทำเมียนไตเมียนเมาไอ้เจ้าเปย์กับสลอนั่งกับซีไซเสียอะไรโดยคันนี้ตาก็เธอเสียอะไรได้ตาไอ้ไปประมาณเอออะไรจ๊ะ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 เฮ้ยอดเป็นตัวอะไรจ๊ะคันตีเรียกล้วนมันแอนติกมันแอนติกนะเอาโยลขี้ควาเต้ควาเมาใส่รถแต่คู่ให้ก็ควักก็ควักก่อนเราไปไปควักแต่เราควักไอ้เจ้าหายไอ้มาเชลช้างสามโมกไอ้สามโมกไอ้ขลุ่นมันเนื้อไอ้ขมาอีกมาได้สามโมกไอ้เฮ้ยดังอะไรนะดังอะไรกันเนี่ยนอนสปอตนึงเนี่ยนะจับปีนึงตั้งบุญเนี่ยนั่ง
เออคือแผลไว้ตั้งแต่กับไม้สมองกับไม้สั่นหนิยาอันแล้วใจยำจนจอกันภาษาติจับเบอร์เมาตั้งยำเมียนหอบเมียนไอ้ยังโยมาหอบตั้งอ้อคนนี้ไปไทยจังมาเตียงเตาเตียงมาช่วยกันสั่นให้เจ้าแบบปันปันนะฮะใจใจเรื่องใจคนนี้สู้เลยจะไปเมายงอันยังโยมันยังเพื่อหึงซานอ่อนอ่อนอ่อนบอมันนั่งใจละอ่อนเต้นอนนอนนอนให้เขยิบจับนี่นอนนอนให้เขยิบชกบองมาบ้านบ้องใจละอ่อนบุยบองชกบ้านนะจัดตุกทายึงอ่อนด้วยจับไปทั้งไงตะตื้อกมทาเลยใส่ชีวิตจะเวียงปอดไอ้ไอ้ยกไอ้เจ้าอาปิจับได้อาปิจับโบงนึกกี่ปลาไทยเลยอะไรเจ๊ไงไอ้เข้าติดไอ้เข้าติดจบเมียนนาทาตะตัวแกเจี๊ยบใส่ขี้เต้นบัวทาหายเลือดเถื่อเบื่อไอ้จังหายโยจานโยบายมาซีมวยเขี้ยวเมาไปไทยพี่มันชอบใส่โกวิ่งก็ให้โยตื้อชอบเปลไอ้กระปงแต่น้ำตึกนู่อ่าจะมาโยสโกตื้อไถถ้าจำไอ้เขาใช่ใช่ไอ้มินมาหอบพี่ไปมุกมันใส่มินซัวเกออดมินซัวจัดเกออดถ้าเกมินมาหอบเตียนออดแล้วโยสโกเกวังตื้ออะไรรอบอ่านนี่ต่อสมุกเตียนออดเลยฮึอะไรยืนรอบอ่านรอบอ่านนะพันแต่ไม่สบอดโดนมุนเลยอะไรรอบอ่านแต่รอบอ่านตื้อสไลน์ที่รอบอ่านนี่โดยธรรมดานั่งตื้อมันมีไอ้ฝ่ายไอ้รอคนนี้แต่นี่อันนี้จิ๋มมันเลิกนะจิ๋มเมรีนะนายไปกรมเมรีนั่งไงคอยบัดไอ้สปอตสปายเด็กบองเลยเตาในอ่ะแล้วยังจำยังแจมาดิยังบนเนี่ยหอบอ่านคนนี้ว่าอย่างใดปันทองได้ยังเถื่อสู้คนนี้ถ้าแล้วบอกยังจำบ้านอ่ะสโลเนี่ยตาผู้ไม้มีไอ้มีไอ้จำนู่นนั่งบอกอัดมีนเต็กยังยังเอาผู้ไม้อัดอัดยังอัดโยบิเกเต้ยังเถื่อดังไปจัดเกพองท่าคนนี้ได้มาจัดเยอะก็เช้าเช้าไปเฮ้ยคนนี้วิ่งโดนจากคืนนี้นะอันนั้นโดนอันนั้นเลยตาบ้านนั่นเลยหัวอรมตื้อตาบ้านนั่นเลยตาเรียบกามอ่ะเช้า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 เอามีดตัดฟางกับตัวยังได้มามามาไงขอยบัดไอ้ตาบ้านยังอันนั้นเดี๋ยวอันนั้นได้หรอโตจัดเดี๋ยวซ้ำมุกไอ้โตจัดขมเอาใจเอาเลยเลยตั้งปียังแล้วอันตั้งปีตั้งใบอ่ะไปไหวงัวป่ะแต่ไรซ้อมอ่ะขอบคุณชมตัวคืนนี้แต่วันจะมาอ่ะนั่งไงตัวเองบอกคนนะเรื่องอะไรสมัครจับตายไปหรอรองโฆษกเมื่อกรมยิมบาสได้ดำเนินการโฆษกตรงนามสำรวมสมัยตาคันเตเบโต้ดอกกรมยิมบาพองสมอคุณสมอยู่เรียบเรียง